สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบเนาะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตาม เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูงค่ะ นี่เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาเป็นของวันที่ 7 แล้วก็เป็นวันศุกร์เนาะค่ะ 2 ทุ่มครึ่ง ไปลุ้นกันต่อมื้อแลงกับลาวพัฒนา เห็นอยู่นี่ประวัติของเลขล็อกกิ๊กค่ะ เลขล็อกกิ๊กวันที่ 5 ที่ผ่านมาเนาะ 926 29 ค่ะ ลาวพัฒนาออก เพิ่นเข้าไป ตัวเด่นเพิ่นมีตัวเดียวเนาะ วิ่งรูดของเลขล็อกกิ๊ก เลขล็อกกิ๊กมีตัวเดียว วิ่งรูด สายวิ่งสายรูดของล็อกกิ๊กเป็นจังใดเนาะ สาวน้อยหน้ามนคนน่ารัก คนขยันพร้อมค่ะ คนน่ารักค่ะ เลขล็อกกิ๊กเนาะ อันนี้ผู้วิ่งผู้รูดผู้ได้นำเพิ่น ดีใจนำค่ะ ดีใจนำ เพิ่นให้ตัวเดียวเนาะ วิ่งรูด เลขล็อกกิ๊ก แน่นอน 6 ตัวเดียวเนาะค่ะ 6 ตัวเดียว เอามาไปลุ้นต่อมื้อแลงค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขล็อกกิ๊กวิ่งรูดค่ะ ลาวพัฒนา 8 วิ่ง 8 สองตัวค่ะ สองตัวสี่หาง 89 80 82 84 สามตัวค่ะ สามตัวสองหาง 098 084 ค่ะ 8 ตัวเดียวเนาะพี่น้อง วิ่งรูด เลขล็อกกิ๊กสองหางค่ะ เพิ่นเน้นให้ 89 กับ 84 สองหาง สามตัวมีสองหาง เด่นท่อกันค่ะ เน้นท่อกัน 098 084 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊กเนาะ ไผจะไปต่อกับล็อกกิ๊กมื้อแลง 2 ทุ่มครึ่ง ลาวพัฒนาค่ะ น้อยๆ หางค่ะพี่น้อง ไปต่อ ไปต่อค่ะ ไปต่อเป็นของใคร เซียนหนุ่ม ของเซียนหนุ่มวันที่ 5 ที่ผ่านมาค่ะ วันที่ 5 ที่ผ่านมาของเซียนหนุ่ม ลาวพัฒนา วิ่งรูด บ่เดิน บ่เข้า 926 29 หลุดไปเนาะค่ะ ของเซียนหนุ่ม กราบขอโทษขออภัยเอฟซีแทนเซียนหนุ่มเนาะค่ะ ที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ กราบขอโทษขออภัยแทนเพิ่น มาไปต่อลุ้นใหม่ ลุ้นกันใหม่ ให้กำลังแรงใจคือเก่า เป็นกำลังใจให้กันและกัน กราบขอบบุญขอบคุณแนวทางของเซียนหนุ่มค่ะ ที่เซียนหนุ่มให้มาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณหลายๆ วิ่งรูดค่ะ เซียนหนุ่มลาวพัฒนา วิ่งรูดเพิ่นให้มา 0 กับ 9 ค่ะ 0 กับ 9 สองตัวค่ะ สี่หาง 91 92 01 02 เบิ้ลจะมี 00 99 ค่ะ สามตัวนี่สองหางค่ะ 89 809 892 วิ่งรูดเด่น 0 ตัวเดียวค่ะ รอง 9 สองตัวเน้นสองหาง 91 01 ค่ะ สามตัวเน้นหางเดียว 809 แคปหน้าจอค่ะ ไผจะไปต่อนำเซียนหนุ่มมื้อแลงค่ะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด เป็นเพียงแนวทาง พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ ไปต่อเซียนซุ่มค่ะ เซียนซุ่มของเพิ่นวันที่ 5 ที่ผ่านมาเพิ่นก็เข้าไปอยู่เนาะค่ะ สองตัวมาหนึ่งตัวเนาะ สองตัวเพิ่นจับคู่บ่เข้าบ่มีมาเนาะพี่น้อง เข้าแค่ 6 เนาะ 926 29 เข้าไปวิ่งรูดตัวเดียว วันที่ 3 ที่ผ่านมาก็เข้าไป 6 ตัวเดียวค่ะ ก็ถือว่ายังวิ่งรูดยังบ่ทันหลุดเนาะค่ะ ยังไม่หลุด สองตัวไม่มาเนาะค่ะ วิ่งรูดเข้าสองงวดอยู่ค่ะ มาอยู่ วิ่งรูดเนาะ สองตัวหลุดไป เอาไปต่อวันที่ 7 เป็นมื้อแลงค่ะ มื้อแลง 2 ทุ่มครึ่ง กับเซียนซุ่มลาวพัฒนา ไผจะไปต่อกับเพิ่นเตรียมแคปหน้าจอไว้ไปลุ้นใหม่เนาะค่ะ มื้อนี้เป็นมื้อใหม่แล้ว วันศุกร์ที่ 7 เซียนซุ่มค่ะ ลาวพัฒนาวิ่งรูดเพิ่นให้มา 7 กับ 8 ค่ะ สองตัวสี่หาง 79 89 70 80 เบิ้ล 77 88 สามตัว 878 870 ค่ะ วิ่งรูดเด่นท่อกัน 7 กับ 8 วงกลมให้ถึงสองตัวเนาะค่ะ เซียนซุ่ม 7 กับ 8 ค่ะ เด่นสายวิ่งสายรูดค่ะ จับตามองเซียนซุ่มเนาะ สองตัวค่ะ เพิ่นเน้นให้ 79 กับ 89 สามตัวหางเดียวค่ะ 878 วิ่งรูดของเซียนซุ่มค่ะ เอฟซี สองงวดเพิ่นเข้ามาอยู่เนาะ สายวิ่งสายรูด สองงวดติดกันค่ะ วิ่งรูดเพิ่นเข้า เพิ่นก็หลุดไปแต่สองตัวเนาะค่ะ จับตามองแล้วแคปหน้าจอค่ะ ไปลุ้นกันใหม่กับเซียนซุ่มมื้อแลงเนาะค่ะ แคปหน้าจอแล้วไปต่อรูดกัน วิ่งรูดค่ะ เซียนซุ่ม แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ 2 ทุ่มครึ่ง ไปต่อค่ะ เซียนจิระค่ะ เซียนจิระ เซียนจิระ วันที่ 5 ที่ผ่านมาเนาะค่ะ 926 29 วันที่ 5 ที่ผ่านมา ประวัติของเซียนจิระค่ะ ของเพิ่นบ่เดินเนาะ ไม่มา วันที่ 3 มาอยู่ตัวหนึ่ง ก็บ่เป็นหยังค่ะ ให้กำลังใจ ให้กำลังใจเซียนจิระคือเก่าค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม แนวทางจะหลุด เก่าหลุดไปใหม่มาค่ะ เก่าหลุดไปแล้วใหม่มาเนาะพี่น้อง ให้กำลังใจเซียนจิระเด้อค่ะ เจ๊ตา กราบขอบบุญขอบคุณเซียนจิระหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เอามาไปต่อค่ะ วันที่ 7 ของเพิ่น มาลุ้นกันแนวทางมื้อแลงของเซียนจิระเนาะ มาลุ้นกัน วิ่งรูดค่ะ วิ่งรูด เพิ่นให้มาตัวเดียว ตัวเดียวหนึ่งหาง 7 ค่ะ ให้ 7 ตัวเดียว สองตัวเพิ่นให้มาสี่หางค่ะ 71 72 75 79 เบิ้ล 77 ค่ะ สามตัวสองหาง 671 675 เอาเด่นตัวเดียวเด้อค่ะ สายวิ่งสายรูดของเซียนจิระ วิ่งรูดเด่นตัวเดียว ให้มาตัวเดียว จับตามอง ชอบก็จัดเนาะค่ะ ขัดก็ผ่าน ถ้าชอบก็เตรียมแคปหน้าจอไว้พี่น้อง แคปหน้าจอไว้ ถ้าชอบของเซียนจิระเนาะ แนวทางของเพิ่น สองตัวค่ะ เพิ่นเน้นให้ 71 กับ 79 สามตัวค่ะ หางเดียว 671 เอา ไผจะไปต่อกับเซียนจิระค่ะพี่น้อง แคปหน้าจอเนาะ คลิปนี้ก็ขอกราบขอบบุญขอบคุณเอฟซีค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตา มื้อนี้ขอให้มีความสุข ขอให้สุขภาพแข็งแรงกันทุกคนค่ะ สุขภาพมาก่อนค่ะ ขอให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ